今晡日个客家驕傲挺直，分世界讚嘆。對一隻一隻無人知个客家莊，到影響世界个文化中心。這客家之島會帶等客家行向新時代。客家人歷史个源頭，輒輒一開嘴就知，因為腔調係原鄉帶來个DNA。目前在臺灣个客家人口大約會有453萬7千儕，佔臺灣總人口數个19.3%。人數盡多个係四縣客，續下來係海陸客、大埔客同饒平客。還有人數少，毋過保留古音古義个詔安客。五種腔調个豐富語彙，變做臺灣个客家原鄉地圖。在臺灣，五儕人裡肚就有一儕係客家人，在頭擺受到个重視，煞完全毋係恁呢。今晡日，客家做得變做世界个客家，總下係因為20年前做錯个一件事情。2001年，行政院客家委員會成立，全球第一个部會級客家事務專職機構，專職專權个推動，對該起始分客家文化當遽个當今大展。對民進黨政府成立个全球唯一个客家電視台，分客家有了專屬个發聲管道。成立講客廣播電台，係第一个全國性个客語廣播電台。小英總統當初牽个推動浪漫台三線，分台三線變做客家文化行向世界舞台盡讚个出發點。還加推動了六堆客家文化園區摎臺灣客家文化館，變做文化保存、產業發展摎觀光交流个平台。全世界無一隻國家對少數文化个重視係用中央做單位來推動个。當多政策都係世界第一，乜成就了今晡日客家个唯一。分客家文化在這20年間，用光速在這世界項發展出靚靚个光景。過去，臺灣客語逐年照1.01%个速度自然流失。經過客家委員會煞猛去做，通過客家基本法做法源根據，客語已經變做國家語言之一。全國公告70隻客家文化重點發展區，落實推動客語無障礙環境，分客語落實在生活，還較出現推動客語復興摎轉到學校，分文化个根持續釘入去。嬰兒仔在還吂出世之前，媽媽就做得放客家胎教音樂分佢聽。還加幼稚園个客家細人仔，有了客語沉浸式教學，當自然个用客語溝通，細學仔遊戲式學習，鼓勵客家細人仔自細講客个光榮感。推動客語薪傳師制度，打開了客家語言多元學習个管道。客家電視台、講客廣播電台，分大家在生活輕鬆个對話當中學會客語，成立數位臺灣客語語料庫，建置數位臺灣客家莊，還加全球特有客語能力認證，分臺灣个客語文化變做全球都做得使用个雲端智庫。這就係政府𢯭手客語轉到公共領域个具體實現。政府全力推動客家文藝復興，摎客家藝術華麗變身，改變了國際能見度摎視野高度。這書架項个客家文學，並同時出現在日本文壇。日本主播追个毋單淨係さくら，還有个係你輒輒看著个客家桐花、客家藍衫挷前帶領比利時个流行時尚。新一代客語流行，同時乜鬧熱起中央公園个New Yorker。還過，客家庄毋使過愁人才走出去，因為世界頂尖个一流藝術家都想愛行入來。新一代在傳承人个身項得到養分，老一輩在後生人个身項尋到生命力。客家藝術用皮皮个生命力，當地个開枝散葉。今晡日客家摎你想个無共樣，你知个係客家人當煞猛，毋過你毋知个係，這下在雲端頂高，客庄後生人个軟實力。當多客家後生人轉鄉，透過客庄地方創生優惠貸款，建立自家夢想个客家幸福事業。你知客家辦桌，毋過你毋知佢做得辦到像法式藍帶。你知台三線當浪漫，毋過你毋知佢做得歸路仔浪漫到全世界，有40隻國家同你共下看等佢。你知樟之細路串聯了台三線个山野摎鐵牛路，毋過你毋知做得過家到國際舞台，摎韓國濟州鳥來小路結做友誼步道。你知客家庄，毋過你毋知臺灣係全世界客家文化个重鎮。你知客家委員會，毋過你知客家委員會到底做麼个無？就係摎客家出音啊！來去！